Congratulations on 95 years. God has been faithful in the past. And we're excited about what He has planned for the future. 作為救世軍幼稚園嘅救生，救世軍95歲生日快樂！ Membawa kegembiraan tangga tapi komunitas bersama-sama。 救世軍生日快樂！ 救世軍95歲啦！生日快樂！耶！ 救世軍多年嚟為香港嘅貧苦大眾做咗好多工作，多謝你，亦都祝救世軍95歲生日快樂！救世軍喺香港已經95歲啦，生日快樂 ！Happy birthday！ 救世軍生日快樂！ 救世軍95週年生日快樂！ 救世軍一直心繫社區，竭力助人，希望佢哋繼續傳承呢份精神。生日快樂！救世軍95週年生日快樂！救世軍喺香港已經服務95年，願意我哋繼續傳承主耶穌嘅愛，為社會燃亮希望。一齊嚟慶祝救世軍95週年啦！願主祝福你。救世軍95歲生日快樂！祝救世軍繼往開來，繼續為社會綻放希望。救世軍慶祝95週年，願上帝祝福大家。